그날 그녀의 손끝이 내 머리칼과 가슴을 스치며 지나갈 때 나는 처음으로 살아있다는 감각을 느꼈습니다. 오랜 세월 아무도 내 어깨를 만지지 않았고 사랑스러운 터치를 받지 못해 죽어있던 남자로서의 감각이 깨어나고 아무도 내 이름을 부드럽게 불러주지 않았던 그 시간들 속에서 그녀의 손길이 내 마음까지 닿았습니다. 그녀가 내 머리를 다듬고 나의 가슴에 온기를 불어넣는 그 순간 사랑이라는 말을 떠올렸습니다. 그리고 그게 얼마나 가슴 설레고 걱정스러운 일이 벌어질지 그날 밤이 되어서야 알게 되었습니다. 이야기를 시작하기에 앞서 구독과 좋아요는 이야기 제작에 큰 힘이 됩니다. 아내가 세상을 떠난 지도 어느덧 10년이 되었습니다. 집안에는 여전히 그녀의 흔적이 남아 있었지만 시간이 지나며 그것들은 점점 그림자처럼 희미해졌습니다. 내 하루는 단조로웠고 감정은 달아 있었습니다. 그저 살아있다는 사실만으로 하루를 넘기는 그런 날들. 그런데 이상하게도 미용실만은 예외였습니다. 아내가 생전에 자주 가던 곳이었고 그녀가 저 사장님은 손이 따뜻해라며 웃던 그 기억이 남아 있었죠. 나는 그 말이 남긴 온기에 이끌리듯 여전히 한 달에 한 번씩 그 문을 열었습니다. 문이 열리면 항상 같은 소리가 났습니다. 벨이 짧게 울리고 샴푸 향이 공기 중에 퍼졌습니다. 그리고 선희 씨가 환하게 웃으며 다가왔습니다. 아, 오랜만이네요. 머리 많이 자랐어요. 그런가요? 요즘은 뭐 별일 없으니까요. 그녀는 가볍게 웃으며 가위를 집어들었습니다. 그날따라 미용실 안의 공기가 조금 다르게 느껴졌습니다. 창문으로 들어오는 오후 햇살이 따뜻했고 그녀의 머리칼에 비친 빛이 잔잔하게 흔들렸습니다. 그 순간 이상하게도 마음이 편안했습니다. 커피 한잔 하실래요? 잠깐 기다리셔야 하거든요. 그녀가 내 앞에 작은 머그잔을 내려놓았습니다. 손가락이 닿았을 뿐인데 그 미묘한 온기가 오래 남았습니다. 나는 괜히 시선을 피하며 머그잔을 들었습니다. 선희 씨는 힘들지 않아요? 혼자 가게 하려면. 그녀는 잠시 멈췄다가 웃었습니다. 힘들죠. 근데요, 머리 다듬으러 오는 손님들 보면서 아, 그래도 다들 살아있구나 싶어요. 그게 위로가 되네요. 그녀의 말에 나는 아무 말도 하지 못했습니다. 그저 거울 속에서 그녀가 내 머리를 정리하는 모습을 바라봤습니다. 그 순간 이상하게도 가위질 소리 하나하나가 내 가슴을 건드렸습니다. 머리를 다 자르고 나자 그녀가 거울을 기울여 보여주었습니다. 이제 조금 젊어 보이세요. 그 말에 나는 웃지도 못하고 대신 고개만 끄덕였습니다. 감사합니다. 그녀는 수건으로 내 어깨를 털며 조용히 말했습니다. 오늘은 왜인지 머리 자르는데 제 마음이 더 가벼워진 것 같아요. 그 말에 나는 심장이 한번 크게 뛰었습니다. 그녀가 무슨 뜻으로 그런 말을 했는지 묻지 않았습니다. 다만 그 말이 내 안에서 오래 울렸습니다. 미용실을 나설 때 문가에 걸린 풍경이 살짝 흔들렸습니다. 햇살이 그녀의 머리칼 위로 내려앉고 그녀는 문을 닫으며 내게 손을 흔들었습니다. 그 손짓이 어쩐지 인사라기보다 다시 와요라는 부탁처럼 느껴졌습니다. 집으로 돌아오는 길, 내 마음은 오래된 시계처럼 어딘가에서 작게 소리를 내고 있었습니다. 아내의 사진 앞에서 한참을 서 있었습니다. 당신 보고 있지? 이런 마음 나한테도 아직 남아있었나봐. 나는 조용히 눈을 감았습니다. 그녀의 손끝이 내 머리카락에 닿던 감촉이 아직도 내 어깨에 남아있었습니다. 그날 밤 나는 오랜만에 꿈을 꾸었습니다. 누군가 내 머리를 쓰다듬어 주는 꿈, 그리고 누군가와 따뜻한 사랑을 나누는 꿈. 그 하나하나의 손길이 따뜻했고 슬펐습니다. 눈을 떠보니 새벽이었고 커튼 사이로 희미한 빛이 흘러들고 있었습니다. 여보, 미안해. 하지만 나 조금은 다시 살아보고 싶어. 그 말이 내 마음속 깊은 곳에서 흘러나왔습니다. 그날 머리카락보다 먼저 잘려나간 건 내 오랜 고독이었습니다. 그날 이후 나는 이유 없이 미용실 앞을 맴돌았습니다. 그녀의 손끝, 그 웃음, 그 모든 것이 내 일상에 작은 균열을 내고 있었습니다. 그리고 그 균열 사이로 아주 조용히 빛이 스며들고 있었습니다. 며칠이 지나도 그날의 향기가 사라지지 않았습니다. 내 머리칼에 묻어있던 샴푸 냄새, 가위질 소리, 그리고 그녀의 손끝에서 느껴졌던 따뜻한 온기. 그 모든 게 하루에도 몇 번씩 내 마음을 스쳤습니다. 괜히 허공을 바라보다가도 어디선가 샴푸 향이 스치면 그녀의 얼굴이 불쑥 떠올랐습니다.
이 나이에 내가 왜 이러지? 혼잣말을 내뱉었지만 입안에서 그 말이 너무 서글프게 맴돌았습니다. 아내의 영정사진이 걸려있는 벽 앞에 앉았습니다. 사진 속의 그녀는 여전히 젊었습니다. 흰 블라우스에 단정한 미소. 그 미소를 마주하는 순간 가슴이 조용히 저려왔습니다. 미안하다. 그 말이 절로 나왔습니다. 10년이라는 세월 동안 나는 단 한 번도 다른 여자의 이름을 마음속에 품은 적이 없었습니다. 그런데 이제 와서 누군가의 웃음 하나에 마음이 흔들리다니. 스스로를 나무라며 찻잔을 들었지만 손끝이 떨렸습니다. 찻잔 속의 물결이 잔잔히 흔들리며 내 마음처럼 불안하게 일렁였습니다. 다음날 나는 괜히 미용실 앞을 서성였습니다. 머리를 다듬을 시기는 아닌데 그렇게 변명처럼 중얼거리며 그녀가 유리창 너머로 보일까 싶어 한참을 서 있었습니다. 그녀가 고개를 숙이고 머리를 말리던 손님 뒤에서 잠시 내 쪽을 바라봤습니다. 눈이 마주쳤습니다. 그녀는 잠깐 놀란 듯 하다가 그 특유의 잔잔한 미소를 지었습니다. 그 웃음 하나에 내 몸 안의 모든 시간이 잠시 멈춘 것 같았습니다. 집으로 돌아오는 길 나는 그 미소를 몇 번이고 떠올렸습니다. 그러다 문득 깨달았습니다. 이건 단순한 호감이 아니었습니다. 그녀의 따뜻함이 내 안에 얼어붙은 부분을 녹이고 있었던 겁니다. 하지만 동시에 그 따뜻함이 두려웠습니다. 그녀를 떠올릴수록 아내의 미소가 점점 멀어지는 것 같았으니까요. 며칠 동안 마음이 복잡했습니다. 책을 펴도 글자가 눈에 들어오지 않았고 TV를 켜도 아무 소리도 귀에 닿지 않았습니다. 그저 공허한 방 안에서 그녀의 목소리가 메아리처럼 들려올 뿐이었습니다. 머리색은 그대로 두세요. 흰머리도 멋있어요. 그 말이 이상하게 오래 머물렀습니다. 그날 밤 거울 앞에 섰습니다. 늙은 얼굴, 깊게 패인 주름. 하지만 어쩐지 예전보다 얼굴이 조금 밝아 보였습니다. 그녀의 말처럼 흰머리도 나쁘지 않아 보였습니다. 나는 천천히 미소를 지었습니다. 그래, 이 나이에 부끄러워할 게 뭐가 있나? 사람이 사람에게 마음을 여는 건 언제나 늦은 때가 아니라 필요한 때일 뿐이니까. 그렇게 마음속에서 작은 결심이 일어났습니다. 사랑을 한다는 말 대신 그녀의 곁에서 따뜻한 사람이 되어주자고. 다음날 아침 미용실 문 앞에서 잠시 망설이다 나는 조용히 문을 열었습니다. 벨이 짧게 울렸습니다. 그녀가 놀란 얼굴로 돌아봤습니다. 아, 또 오셨네요? 네. 머리 정리도 좀 할 겸. 내 말이 서툴게 흘러나왔습니다. 그녀는 잠시 웃으며 그럼요, 앉으세요. 어제보다 더 편하게 잘라드릴게요. 라고 말했습니다. 그녀의 말 한마디에 내 어깨의 긴장이 조금씩 풀렸습니다. 그날 그녀는 가위를 들고 잠시 멈췄습니다. 혹시 힘든 일이 있으셨어요? 나는 잠시 고개를 숙였습니다. 아내 생각이 났어요. 그냥 오래된 버릇처럼요. 그녀는 아무 말 없이 내 머리칼을 다듬었습니다. 조용히 흘러나오는 음악, 가위 소리, 그리고 창문 밖으로 스며드는 햇살. 그 모든 것이 하나의 위로처럼 느껴졌습니다. 머리를 다 자르고 계산을 하려는데 그녀가 먼저 말했습니다. 오늘은 그냥 가세요. 머리 많이 자른 것도 아닌데요. 안 되죠. 이런 건. 그럼 이렇게 해요. 다음엔 커피 한 잔 사주시면 돼요. 그녀의 말에 나는 말없이 고개를 끄덕였습니다. 커피 한 잔. 단 3글자인데 그 안에는 너무 많은 가능성이 숨어 있었습니다. 그날 밤 나는 오랜만에 창문을 활짝 열었습니다. 바람이 거실 안으로 스며들며 커튼을 부드럽게 흔들었습니다. 하늘에는 초승달이 걸려 있었고 그 빛이 유리잔에 반사되어 마치 누군가의 미소처럼 흔들렸습니다. 나는 속삭였습니다. 이제는 도망치지 말자. 그녀를 사랑한다는 말이 아니라 그녀 앞에서 사람답게 서보자. 그게 내가 내린 결심이었습니다. 다음 날 그녀는 내게 작은 부탁을 하나 합니다. 망가진 간판을 고쳐달라는 말이었죠. 그 일을 시작으로 우리의 거리는 조금씩 그러나 분명히 가까워지기 시작했습니다. 그리고 나는 그녀의 미소 속에 숨어있던 또 다른 상처를 발견하게 됩니다. 며칠째 비가 내렸습니다. 골목 끝 전봇대 불빛이 비에 젖은 도로 위에서 길게 번졌습니다. 창문을 닫아도 습기가 스며들었고 방 안엔 오래된 나무 냄새와 함께
알 수 없는 공허함이 떠돌았습니다. 그런 밤이면 어김없이 그녀의 목소리가 떠올랐습니다. 커피 한 잔 사주세요. 그 한마디가 자꾸 귓가에 맴돌았습니다. 그게 단순한 농담이었을지 아니면 조심스레 내민 마음이었을지 나는 알 수 없었습니다. 다음날 아침 나는 우산을 챙겨 미용실 앞까지 갔습니다. 문 안쪽에서는 드라이어 소리가 들렸고 창문 너머로 그녀가 손님 머리를 말리는 모습이 보였습니다. 그녀의 손끝이 머리카락 사이를 부드럽게 오가며 빛을 따라 움직이는 걸 한참 바라보다가 나는 괜히 웃음이 났습니다. 그녀가 나를 보고 잠시 손을 멈췄습니다. 또 오셨네요? 문을 열자 그녀가 반갑게 말했습니다. 그냥 근처에 볼 일이 있어서요. 내 말에 그녀는 커피를 내렸습니다. 마침 잘 됐어요. 커피 한 잔 하시죠. 약속 지켜야죠. 나는 그 자리에 앉았습니다. 창밖으로는 빗방울이 떨어지고 머그잔 위로 김이 피어올랐습니다. 그녀는 의자에 기대 앉아 가위가 다른 손가락을 조용히 문질렀습니다. 요즘 손이 자꾸 아파요. 이게 다 세월 탓이겠죠. 그녀가 웃으며 말했습니다. 그럼 제가 고쳐드릴까요? 손을요? 아니요, 가위를요. 이런 건 제가 좀 하니까. 그녀가 놀란 눈으로 나를 바라봤습니다. 그 눈빛 속에는 미묘한 놀라움과 고마움이 섞여 있었습니다. 그날 오후 나는 집으로 돌아와 낡은 공구함을 꺼냈습니다. 망가진 전기선, 녹슨 드라이버, 오래된 기름 냄새. 이 모든 것들이 갑자기 내게 생기를 불어넣었습니다. 가위를 손질해 주겠다는 게 별일 아닌 것 같지만 이상하게 마음이 두근거렸습니다. 누군가에게 쓸모 있는 사람이 된다는 것, 그건 참 오래간만의 기분이었습니다. 며칠 뒤 그녀가 말하던 가위를 들고 찾아왔습니다. 이거 진짜 괜찮을까요? 그럼요. 맡겨만 주세요. 그녀는 잠시 망설이다가 가위를 내 손에 건넸습니다. 그 순간 그녀의 손끝이 내 손등에 살짝 닿았습니다. 짧은 순간이었지만 내 안의 시간이 조용히 멈추는 느낌이었습니다. 나는 가위를 들고 집으로 돌아와 하루 종일 닦고 조이고 기름을 먹였습니다. 작업대 위에 놓인 가위는 점점 빛을 되찾았습니다. 밤이 깊어갈수록 내 마음도 묘하게 맑아졌습니다. 이건 단순한 수리가 아니야. 내가 붙잡고 싶은 건 가위가 아니라 그녀의 삶이구나. 그 생각에 가슴이 서늘하게 떨렸습니다. 며칠 후 나는 그 가위를 정성스레 포장해 들고 미용실로 갔습니다. 그녀는 손님을 보내고 의자에 앉아 있었습니다. 내가 상자를 내밀자 그녀는 놀란 표정으로 물었습니다. 벌써요? 손끝으로 하는 일은 도구도 마음도 닳기 쉬우니까요. 고맙습니다. 이런 거 부탁드린 적도 없는데. 그녀가 가위를 열어보더니 반짝이는 나를 보며 잠시 말을 잃었습니다. 그녀의 눈가가 살짝 젖어 있었습니다. 이거 제 인생 처음으로 누가 고쳐준 가위예요. 그 말에 내 목 안이 조용히 메어왔습니다. 그날 밤 나는 오랜만에 누군가의 삶에 닿았다는 감각을 느꼈습니다. 그건 사랑의 시작이라기보다 마음의 회복이었습니다. 창문 밖에는 여전히 비가 내렸습니다. 하지만 그 빗소리 속에는 이상하게도 외로움 대신 어딘가 따뜻한 리듬이 느껴졌습니다. 다음 날 그녀에게서 짧은 문자 하나가 도착했습니다. 가위 덕분에 손님이 늘었어요. 고마워요. 그 짧은 문장을 보고 한참을 바라보다가 나는 답장을 쓰지 않았습니다. 대신 작은 미소를 지으며 혼잣말을 했습니다. 나도 고마워요. 그녀는 몰랐겠지만 그녀가 내게 돌려준 건 단순한 감사가 아니라 살아야 할 이유였습니다. 하지만 세상은 그런 평온을 오래 두지 않았습니다. 그녀의 미용실 앞 낯선 시선들이 하나둘 모이기 시작했습니다. 그리고 나는 그때 처음으로 세상의 편견이 얼마나 날카로운지 깨닫게 되었습니다. 그녀의 가위가 다시 반짝이기 시작한 이후 미용실 안엔 웃음이 조금 더 자주 들려왔습니다. 그녀는 예전보다 밝아졌고 손님들은 사장님 얼굴 좋아지셨네요 라고 말하곤 했습니다. 그럴 때마다 그녀는 내 쪽을 흘깃 바라보며 고개를 살짝 숙여 웃었습니다. 그 작은 눈짓이 내 하루의 전부가 되었습니다. 나는 이유 없이 가게 앞을 지나가곤 했습니다. 커튼 사이로 보이는 그녀의 뒷모습, 고개를 숙여 머리를 감겨주는 손길, 그 모든 것이 내 마음속에 조용히 새겨졌습니다. 그러던 어느 날 동네 마트 앞에서 낯선 목소리가 내 귀를 잡아당겼습니다.
그 미용실 사장, 요즘 저 호라비 손님이랑 아주 친하다더라. 에이, 나이 들면 다 외로워서 그렇지 뭐. 잠시 발걸음이 멈췄습니다. 손에 들고 있던 비닐봉지가 축 처졌습니다. 나는 아무렇지 않은 척했지만 심장이 이상하게 뛰었습니다. 뭔가가 깨져나가는 소리가 들렸습니다. 그날 밤 그녀의 미용실 앞을 지나며 문득 창문을 바라봤습니다. 안쪽에 불이 꺼져 있었습니다. 텅 빈 의자들, 닫힌 커튼, 그곳엔 조용한 어둠이 깔려 있었습니다. 오늘은 일찍 문을 닫았나 보다. 그렇게 중얼거렸지만 왠지 불안했습니다. 혹시 그 소문이 그녀에게 닿은 건 아닐까? 다음날 문을 열자마자 그녀의 얼굴이 보였습니다. 평소처럼 웃고 있었지만 그 웃음은 조금 달랐습니다. 얇게 말라붙은 미소. 오늘은 좀 늦으셨네요. 예, 날씨가 좀 추워서요. 그녀는 아무렇지 않은 척했지만 가위질하는 손끝이 자꾸 떨렸습니다. 나는 조심스레 말을 꺼냈습니다. 무슨 일 있으세요? 그녀는 눈길을 피했습니다. 별거 아니에요. 그냥 동네 말이 좀 돌아서요. 혹시 나 때문인가요? 그녀는 웃으며 말했습니다. 그럴 리가요. 그냥 사람들이 심심한 거겠죠. 그 말이 오히려 더 아팠습니다. 며칠 동안 그녀의 웃음이 점점 줄어들었습니다. 손님들이 줄 서 있던 자리엔 빈 의자가 하나둘 생겼습니다. 그리고 그녀는 자주 밖을 내다봤습니다. 누군가를 경계하듯 또 누군가를 기다리듯 나는 괜히 마음이 불편했습니다. 도와주고 싶었지만 도움이라는 말조차 그녀에겐 짐이 될지도 몰랐습니다. 그날 저녁 문 닫는 시간에 맞춰 미용실 문을 두드렸습니다. 그녀가 놀란 얼굴로 문을 열었습니다. 아직 안 가셨네요. 그냥 불빛이 보여서요. 나는 잠시 머뭇거리다 말했습니다. 사람들이 뭐라 하든 신경 쓰지 마세요. 난 그냥 당신이 웃는 게 좋았어요. 그녀는 조용히 내 말을 듣고 있다가 작게 숨을 내쉬었습니다. 고맙습니다. 하지만요, 세상은 그렇게 단순하지 않아요. 그 말이 오래 남았습니다. 며칠 뒤 나는 미용실 앞 벤치에 앉아 있었습니다. 바람이 불었고 간판이 덜컹거리며 흔들렸습니다. 그녀가 문을 나서더니 내 옆에 앉았습니다. 오늘은 바람이 세네요. 예, 겨울이 오려나 봐요. 우리는 한참 동안 아무 말 없이 앉아 있었습니다. 그녀의 어깨에 내려앉은 낙엽 하나가 살짝 흔들렸습니다. 나는 조심스레 손을 내밀어 그것을 털어냈습니다. 그녀가 내 손을 바라봤습니다. 눈빛이 흔들렸습니다. 이렇게 조용한 시간이 저는 좋아요. 그녀의 말에 나는 고개를 끄덕였습니다. 나도요. 그 말 외에는 아무 말도 하지 못했습니다. 그런데 그 침묵 속에서 우리는 이미 서로의 마음을 알고 있었습니다. 밤이 되어 집으로 돌아오니 창문 밖의 바람이 더 거세게 불었습니다. 커튼이 크게 흔들리고 책상 위에 달력이 뒤집혔습니다. 나는 창문을 닫으려다 그녀와 함께 앉아있던 벤치의 모습을 떠올렸습니다. 그때의 바람, 그녀의 어깨, 그 조용한 눈빛, 그 모든 것이 내 안에 남아 있었습니다. 세상의 말이 아무리 시끄러워도 그 순간만큼은 바람조차 잠잠했습니다. 하지만 평화는 오래가지 않았습니다. 소문은 점점 커져 결국 내 딸의 귀에도 들어가 버렸습니다. 그리고 그날 나는 내 삶의 가장 큰 전환점을 맞이하게 됩니다. 전화벨이 울린 건 일요일 저녁이었습니다. TV 볼륨을 줄이기도 전에 익숙한 딸아이의 목소리가 들려왔습니다. 아빠, 요즘 동네에서 이상한 소문이 들리던데요? 순간 숨이 멎었습니다. 무슨 소문? 아빠가 미용실 여자분이랑 자주 다닌다고. 그 말 끝에 묘한 정적이 흘렀습니다. 그녀의 이름이 입 밖으로 나온 건 아니었지만 그 말만으로도 내 가슴은 천천히 무너져 내렸습니다. 그건 오해야. 그냥 단골이라서. 하지만 말이 입에서 굴러나오기도 전에 스스로가 작아지는 기분이었습니다. 며칠 후 딸은 직접 내려왔습니다. 역에서 전화를 받았을 때 이미 목소리에 분노가 섞여 있었습니다. 아빠, 지금 가게 앞이에요. 가게 문을 열자 딸과 그녀가 마주 서 있었습니다. 서늘한 공기가 흘렀습니다. 딸은 단정히 머리를 묶고 두 손을 꼭 쥔 채 말했습니다. 아빠, 이게 다 뭐예요? 나는 무슨 말을 해야 할지 몰랐습니다. 그녀가 조용히 나를 대신해 말을 꺼냈습니다. 따님, 오해가 있으신 것 같아요.
저는 그저 아버님께 손님으로 또 이웃으로 도움을 받았을 뿐이에요. 딸은 고개를 저었습니다. 사람들이 뭐라 하는 줄 알아요? 아빠 이름까지 입에 올리고 엄마 얘기까지 꺼내요. 그게 다 아빠 때문이에요. 그 말이 내 마음을 찢었습니다. 딸의 눈가에 맺힌 눈물이 떨어질 때 그녀가 살짝 고개를 숙였습니다. 죄송해요. 제 탓이에요. 제가 이 가게를 너무 오래 혼자 하다 보니 이런 오해가 생긴 것 같아요. 그녀의 목소리는 담담했지만 그 안에는 분명한 결의가 있었습니다. 나는 그 순간 깨달았습니다. 그녀가 나를 지키고 있었다는 걸. 딸은 나를 향해 말했습니다. 아빠, 그만두세요. 세상 사람들이 다 보는 눈앞에서 이런 소문 나면 엄마가 들으면 얼마나 속상하겠어요. 나는 조용히 대답했습니다. 내 엄마라면 아마 이렇게 말했을 거다. 당신 너무 오래 외로웠잖아요. 딸은 아무 말도 하지 않았습니다. 눈을 감은 채 한참을 서 있더니 천천히 가게를 나갔습니다. 그녀의 뒷모습이 골목 끝으로 사라질 때까지 나는 그 자리에 서 있었습니다. 그녀가 내게 다가와 조용히 물었습니다. 이제 어떻게 하시겠어요? 나는 고개를 숙인 채 말했습니다. 모르겠어요. 이게 사랑인지 외로움인지조차 모르겠어요. 그녀는 잠시 내 얼굴을 바라보다 미용 가운을 벗으며 말했습니다. 사람들이 뭐라 하든 제가 아는 당신은 따뜻한 분이에요. 그 말 한마디가 내 안에 있던 무너진 모든 걸 붙잡아 주었습니다. 그날 밤 나는 다시 미용실 앞을 찾았습니다. 문은 닫혀 있었지만 안쪽 불빛이 희미하게 새어나왔습니다. 문을 두드리려다가 멈췄습니다. 그녀가 혼자서 의자들을 닦고 있었습니다. 고개를 숙인 채 한참 동안 움직이지 않았습니다. 그 모습을 보는 순간 내 안에서 어떤 결심이 천천히 피어올랐습니다. 이제는 도망치지 말자. 이 관계가 잘못된 게 아니라면 내가 먼저 바로 서야 한다. 그날 새벽 나는 딸에게 편지를 썼습니다. 너는 아직 모르겠지만 사랑이란 건 나이를 묻지 않더구나. 부끄럽지 않게 살기 위해서라도 나는 진심을 외면하지 않으려 한다. 내 엄마도 그런 나를 이해해 줄 거라고 믿는다. 글씨는 삐뚤었지만 마음은 단단했습니다. 다음 날 그녀의 가게로 향했습니다. 그녀는 놀란 얼굴로 나를 맞았습니다. 또 오셨어요? 네. 어제는 못한 말을 하러 왔습니다. 나는 숨을 고르며 말했습니다. 나 당신을 좋아합니다. 이건 외로움의 변명이 아니라 내가 다시 살아있다는 증거예요. 그녀는 한동안 말이 없었습니다. 그리고 조용히 내 손을 잡았습니다. 이 말 참 오래 기다렸어요. 순간 세상의 소문도 시선도 모두 멀리 흩어져 버렸습니다. 그날 밤 창문을 스치는 바람이 유난히 부드러웠습니다. 나는 조용히 속삭였습니다. 이젠 두렵지 않다. 그녀의 손이 내 손 위에 포개졌습니다. 그 온기만으로 충분했습니다. 하지만 세상은 그렇게 쉽게 우리를 놓아주지 않았습니다. 다음 날 또다시 불어온 소문은 모든 것을 뒤집어 놓았습니다. 그리고 나는 그녀를 지켜내기 위해 처음으로 세상과 맞서기로 결심했습니다. 그날 아침 골목은 유난히 조용했습니다. 신문을 가지러 문을 열자 대문 아래엔 누군가 버린 종이가 흩어져 있었습니다. 하나를 주워들었습니다. 익숙한 글씨체는 아니었지만 그 안의 문장 하나가 내 가슴을 덮쳤습니다. 동네 미용실 호라비 손님과 부적절한 관계 의혹. 그 한 줄, 잉크가 번진 활자 속에 우리의 모든 시간이 더럽혀져 있었습니다. 나는 잠시 종이를 바라보다가 손끝으로 천천히 구겨 넣었습니다. 종이에 써진 글씨보다 더 무거운 건 사람의 말이었습니다. 미용실로 향하는 길, 유리창 너머로 보이던 그 밝던 가게가 오늘은 어둡게 보였습니다. 문을 열자 그녀는 의자에 앉아 있었습니다. 머리에는 빗 하나가 꽂혀 있었고 그녀의 손은 멈춘 채 허공에 매달려 있었습니다. 봤어요? 그녀가 물었습니다. 나는 대답하지 못했습니다. 그녀의 목소리에는 힘이 없었습니다. 손님 몇 분이 예약 취소했어요. 다들 아무 말도 안 하지만 다 알고 있겠죠. 그녀는 웃었지만 그 웃음은 금이 간 유리 같았습니다. 나는 말했습니다. 내가 잘못했어요. 내가 괜히 나섰어야 했는데. 그녀는 고개를 저었습니다. 아니에요. 당신은 잘못이 없어요. 이건 그냥 세상이 너무 심심한 탓이죠.
그녀는 조용히 가위를 집어들었습니다. 그 가위는 이제 반짝이지 않았습니다. 빛이 아니라 슬픔을 머금은 금속 같았습니다. 그날 이후 그녀는 가게 문을 열지 않았습니다. 커튼은 닫힌 채였고 간판에는 먼지가 쌓였습니다. 나는 하루에도 몇 번씩 그 앞을 지났습니다. 불이 꺼진 창문을 보며 괜히 안부라도 물어볼까 하다가 또 돌아서기를 반복했습니다. 골목 어귀에서 들려오는 수근거림은 이제는 익숙해져 버린 소리였습니다. 봐요, 내가 뭐랬어. 결국 터졌잖아. 나이값 좀 하지. 나는 걸음을 멈추지 않았습니다. 하지만 그 말들이 등 뒤를 따라붙어 마치 돌멩이처럼 내 어깨를 내리쳤습니다. 며칠 뒤 용기를 내어 문을 두드렸습니다. 대답은 없었습니다. 조심스레 문을 밀자 낮은 햇살이 어둠 속으로 스며들었습니다. 가게 안엔 머리카락이 흩어져 있었습니다. 의자 위에는 접혀있는 수건 한 장, 그리고 계산대 위에는 반쯤 다른 가위 한 자루. 그녀의 향기가 아직 남아 있었습니다. 선희 씨, 내 목소리가 미세하게 떨렸습니다. 그때 커튼 사이로 희미한 움직임이 보였습니다. 그녀였습니다. 눈이 퉁퉁 부어 있었고 그 손에는 편지가 들려 있었습니다. 잠시 쉬려고요. 그녀가 말했습니다. 이 동네를 좀 떠나야 할 것 같아요. 그 한마디에 내 심장이 천천히 가라앉았습니다. 나는 가까이 다가가 말했습니다. 도망치지 말아요. 사람들이 뭐라 하든 우리가 한 건 부끄러운 일이 아니에요. 그녀는 고개를 숙였습니다. 당신은 몰라요. 여자에겐 세상이 더 가혹하다는 걸. 나는 아무 말도 하지 못했습니다. 그녀의 말은 사실이었으니까요. 잠시 침묵이 흘렀습니다. 그리고 그녀가 마지막으로 웃었습니다. 가위는 두고 갈게요. 당신이 고쳐줬던 그 가위, 이젠 제 손보다 당신 손에 더 잘 어울릴 것 같아요. 그녀가 문을 닫고 떠난 그날 비가 내렸습니다. 가게 유리창에 떨어진 빗방울이 하나둘 흘러내리며 안쪽의 의자들을 흐릿하게 가렸습니다. 그 모습이 마치 사람의 기억이 지워지는 장면 같았습니다. 나는 그 앞에 서서 한참을 서 있었습니다. 손에 남은 가위의 차가운 감촉이 마치 이별의 증거처럼 느껴졌습니다. 그날 밤 방 안은 조용했습니다. 탁자 위에는 그녀의 가위가 놓여 있었고 나는 그것을 천천히 쥐었습니다. 손끝에 닿는 그 금속의 차가움 속에서 나는 오히려 이상한 따뜻함을 느꼈습니다. 사람의 마음이란 이렇게 부서지기 쉽고 또 이렇게 쉽게 다시 살아나는 건가? 창문 너머로 바람이 불었습니다. 나는 속삭였습니다. 선희 씨, 당신이 떠난 자리에 남은 건 절망이 아니라 당신이 내게 가르쳐준 용기입니다. 그리고 그날 새벽 나는 한 통의 전화를 받았습니다. 멀리 있는 도시번호. 그녀의 목소리가 떨리고 있었습니다. 저 다시 돌아가도 될까요? 그 순간 내 안의 모든 어둠이 사라지는 소리가 들렸습니다. 그녀의 전화는 새벽 공기처럼 조용히 울려 퍼졌습니다. 핸드폰 화면에 떠오른 이름을 보는 순간 손끝이 미세하게 떨렸습니다. 저 다시 돌아가도 될까요? 그녀의 목소리는 낮았고 숨이 섞여 있었습니다. 돌아오세요. 나는 그 말 외엔 아무 말도 할 수 없었습니다. 그 한마디에 지난 시간의 어둠이 모두 사라지는 듯 했습니다. 며칠 후 미용실 간판 불빛이 다시 켜졌습니다. 유리창에 붙어있던 먼지가 닦여 있었고 가게 안에서는 은은한 향기가 흘러나왔습니다. 문을 열자 그녀가 서 있었습니다. 예전보다 조금 야위었지만 그 눈빛만은 여전히 따뜻했습니다. 돌아오셨네요. 네. 떠나보니까 여기 말고는 설 곳이 없더라고요. 그녀의 목소리가 작게 떨렸습니다. 나는 가만히 고개를 끄덕였습니다. 그날 이후 우리는 아무 말도 하지 않고 함께 시간을 보냈습니다. 가위질 소리와 드라이어의 바람 소리, 그 속에 묘한 평화가 깃들어 있었습니다. 하지만 세상의 시선은 여전히 차가웠습니다. 골목을 지날 때마다 속삭임이 들려왔습니다. 다시 돌아왔대. 이제는 대놓고 같이 있나 봐. 그녀는 아무렇지 않은 척했지만 그 손끝이 자주 멈추곤 했습니다. 그날 오후 경로당 앞을 지나던 중 낯익은 목소리가 들렸습니다. 그 양반 아직도 그 여자랑 다닌다며? 나이값도 못하고 창피하지도 않나? 나는 발걸음을 멈췄습니다. 그녀의 말처럼 세상은 여전히 심심했고 그 심심함으로 사람을 상처내고 있었습니다.
그 순간 내 안에 무언가가 조용히 일어섰습니다. 나는 그들을 향해 천천히 걸어갔습니다. 예, 맞습니다. 모두가 나를 바라봤습니다. 그녀랑 함께 다닙니다. 그녀는 내게 부끄럽지 않은 사람입니다. 순간 공기가 멈췄습니다. 모두의 시선이 내 얼굴에 꽂혔습니다. 하지만 이상하게도 두렵지 않았습니다. 이 나이에 무슨 사랑이냐고요? 맞습니다. 젊은 사람들 눈엔 우스워 보이겠죠. 그런데요, 사람이 나이 든다고 마음이 멈추는 건 아닙니다. 오히려 늦게 찾아온 마음이 더 간절합니다. 내 목소리는 떨렸지만 분명했습니다. 누군가 헛기침을 했고 누군가는 고개를 숙였습니다. 그때 뒤에서 조용한 발소리가 들렸습니다. 그녀였습니다. 그녀는 천천히 내 곁으로 다가와 아무 말 없이 내 손을 잡았습니다. 그 순간 세상의 모든 소음이 사라졌습니다. 바람이 멈추고 햇살이 우리 어깨 위로 내려앉았습니다. 그녀의 손은 여전히 따뜻했습니다. 그 손의 온기가 내 심장까지 닿았습니다. 나는 속삭였습니다. 이제 세상이 뭐라 해도 괜찮아요. 이 손을 놓지 않으면 그게 답입니다. 그녀는 미소 지었습니다. 저도요. 그날 밤 우리는 미용실 안부를 끄지 않았습니다. 유리창 밖으로 지나가던 바람이 커튼을 흔들고 그 아래에서 우리는 마주 앉아 있었습니다. 커피 향이 가게 안을 채웠고 가위와 빗이 가지런히 놓여 있었습니다. 그녀는 말했습니다. 오늘 하루는 평생 잊지 못할 것 같아요. 나도요. 그 말 외엔 더 이상 필요하지 않았습니다. 그저 서로를 바라보는 눈빛이 긴 시간의 외로움과 두려움을 모두 녹여내고 있었습니다. 그날의 새벽, 나는 처음으로 두려움 없이 그녀의 손을 잡았습니다. 그리고 포옹하며 그녀의 심장 두근거림을 느끼고 입맞춤을 통해 사랑을 확인했습니다. 오래전 기억이라 낯설었지만 어색한 손놀림과 몸짓으로 우리는 하나가 되었습니다. 그 손에는 세상의 편견이 닿을 수 없었습니다. 그 침묵 속에 모든 답이 있었습니다. 이제 세상은 천천히 우리를 잊기 시작했습니다. 그리고 남은 건 서로의 손에 묻은 따뜻한 시간뿐이었습니다. 그러나 마지막 인생의 봄을 맞은 우리는 그 온기를 어떻게 지켜갈지 아직 배워야 했습니다. 그날 이후 세상은 조금씩 우리를 잊었습니다. 사람들의 수군거림도 어느새 바람처럼 흩어졌고 그 자리를 대신 채운 건 일상의 소리들이었습니다. 가위질 소리, 드라이어 바람, 그리고 커피포트에서 들려오는 작고 고른 끓는 소리. 그 안에는 조용한 평화가 있었습니다. 딸은 처음엔 한동안 연락을 끊었지만 시간이 지나며 조금씩 마음을 풀었습니다. 어느 봄날 손주를 데리고 미용실에 들렀습니다. 그녀는 놀란 듯 하면서도 따뜻하게 웃었습니다. 어서 오세요. 어휴, 손주가 정말 예쁘네요. 딸은 잠시 머뭇거리다가 내 쪽을 바라봤습니다. 아빠 머리 좀 다듬어요. 예전처럼 그녀가 내 어깨에 가운을 둘러주며 웃었습니다. 이번엔 흰머리 그대로 둘 거죠? 그래야죠. 이제는 숨길 것도 없으니까요. 딸이 그 말을 듣고 피식 웃었습니다. 그 웃음 하나로 나는 오래 묵은 미안함이 조금은 풀려나가는 걸 느꼈습니다. 가게 문 앞에는 새 간판이 달렸습니다. 봄이 머무는 집, 그 이름은 그녀가 지었습니다. 우리 나이에 맞잖아요. 늦게 찾아오는 봄이 더 따뜻하잖아요. 그 말에 나는 미소를 지었습니다. 그럼 나는 봄을 기다린 겨울이었네요. 그녀는 내 손을 잡으며 말했습니다. 이제 기다리지 말아요. 여기 봄이 있으니까. 저녁이면 우리는 함께 시장에 들러 작은 반찬거리를 사고 골목길 벤치에 앉아 잠시 쉬곤 했습니다. 햇살이 기울어 붉게 물든 하늘 아래서 서로 아무 말 없이 손만 잡고 앉아있는 시간, 그게 가장 소중했습니다. 사람들이 스쳐 지나가며 우리를 봐도 이제는 그 시선이 두렵지 않았습니다. 오히려 그 속에 담긴 호기심조차도 삶의 일부처럼 느껴졌습니다. 어느 날 그녀가 말했습니다. 사람들은 우리를 두고 늦은 사랑이라 하겠죠. 하지만 전 그렇게 생각 안 해요. 늦게 오는 사랑은 오래 머무는 사랑이에요. 그녀의 말에 나는 고개를 끄덕였습니다. 맞아요. 이제는 잃을 게 없으니 더 진심만 남죠. 그녀는 미소 지으며 내 손을 꼭 잡았습니다. 그 순간 내 마음속에도 따뜻한 바람이 불었습니다. 시간이 흐르고 가게 앞 벚나무에 꽃이 피었습니다.
흰 꽃잎이 머리 위로 흩날릴 때마다 그녀는 웃었습니다. 이제 진짜 봄이 왔네요. 나는 말했습니다. 아니요. 봄은 그대가 돌아왔던 그날 이미 시작됐어요. 그녀는 말없이 내 어깨에 머리를 기댔습니다. 햇살이 우리 위로 내려앉고 가게 유리창에 비친 두 사람의 모습이 마치 오랜 세월을 건너온 한 쌍의 그림처럼 고요히 겹쳐졌습니다. 밤이 되면 가게 불을 끄기 전에 나는 항상 의자들을 정돈합니다. 그녀는 커튼을 내리며 말합니다. 오늘 하루도 수고했어요. 나는 대답합니다. 당신 덕분에 하루가 따뜻했어요. 그 말이 습관처럼 오갔습니다. 그 속에는 약속보다 더 단단한 신뢰가 있었습니다. 이제 내 머리칼엔 흰빛이 더 짙어졌지만 마음만은 여전히 봄날의 햇살 속에 있습니다. 그녀가 내 옆에 있고 그녀의 웃음이 내 하루를 시작하게 합니다. 나는 이따금 아내의 사진 앞에 향을 피웁니다. 그리고 조용히 속삭입니다. 당신이 그리워하던 그 병원 이제야 찾았어요. 고마워요. 문을 나서면 미용실 간판 불빛이 저녁 하늘 아래 은은하게 빛납니다. 그 불빛 아래서 나는 언제나 마음속으로 되뇌입니다. 사랑은 늦게 피어도 끝까지 피어난다. 그녀와 나의 이야기는 특별하지 않습니다. 그저 오래 외로웠던 두 사람이 서로를 통해 다시 살아가는 법을 배운 이야기일 뿐입니다. 세상이 뭐라 해도 우리가 지켜낸 이 봄은 진짜였다고 나는 그렇게 믿습니다.